배트맨은 고담에서 범죄와 싸웁니다. 배트맨은 고담에서 범죄와 싸웁니다. 배트맨은 고담에서 범죄와 싸웁니다. 알프레드는 집에서 배트맨을 돕습니다. 악당들이 배트맨의 기술에 도전합니다. 고담시는 새로운 의협의 직면에 있습니다. 배트맨은 신비한 단서를 탐색합니다. 배트 시그널이 배트맨을 호출합니다. 조커는 고담에서 혼란을 계획합니다. 조커 스킴스 케오스 인 거텀 캐도머니 배트맨을 장난스럽게 놀립니다. 캣우먼 티즈즈 밧맨 플레이플리 리들러는 수수께끼 같은 메시지를 남깁니다. 배트맨은 리들러의 단서를 해독합니다. 배트맨은 리들러의 단서를 해독합니다. 배트맨은 리들러의 단서를 해독합니다. 배트맨은 부패한 관리들과 대결합니다. 배트맨은 범죄 제국을 운영하고 있습니다. 고담의 어둠이 배트맨을 시험합니다. 배트맨은 도시를 질주합니다. 배트맨은 첨단 장비를 사용합니다. 나이트윙은 배트맨의 임무를 돕습니다. 브루스 웨인은 이중 정체성을 숨깁니다. 오라클은 배트맨을 원격으로 안내합니다. 고담의 지하세계는 배트맨을 두려워합니다. 배트맨의 망토가 극적으로 부풀어 오른다. 배트케이브는 배트맨의 비밀을 숨깁니다. 배트맨은 내면의 악마와 씨름합니다. 고담의 스카이라인이 위협적으로 빛납니다. 고담의 스카이라인이 위협적으로 빛납니다. 투페이스는 치명적인 동전을 던집니다. 허수아비는 극심한 공포를 불러일으킵니다. 배트맨은 악함 수감자들과 전투를 벌입니다. 배트맨은 악함 수감자들과 전투를 벌입니다. 배트슈트는 힘과 스텔스를 강화합니다. 배트슈트는 힘과 스텔스를 강화합니다. 고담의 스카이라인은 범죄를 가린다. 조커의 웃음소리가 불길하게 들린다. 조커의 웃음은 악마와 스텔스를 강화합니다. 조커의 웃음은 악마와 스텔스를 강화합니다. 조커의 웃음은 악마와 스텔스를 강화합니다. 캐드먼은 위협 속에서 춤을 춥니다. 배트맨은 범죄 은신처에 잠입합니다. 배트맨은 악마와 스텔스를 강화합니다. 배트맨은 악마와 스텔스를 강화합니다. 배트맨은 악마와 스텔스를 강화합니다. 배트맨은 악마와 스텔스를 강화합니다. 알프레드는 도덕적 지원을 제공합니다. 알프레드는 도덕적 지원을 제공합니다. 펭귄의 우산에는 무기가 숨겨져 있습니다. 펭귄의 우산은 무기가 숨겨져 있습니다. 배트맨의 주먹은 정밀하게 공격합니다. 배트 시그널 배트 시그널 이 밤하늘을 꿰뚫는다. 브루스 웨인은 호화로운 행사에 참석합니다. 오라클은 범죄 패턴을 모니터링합니다. 배트맨은 지하세계의 인물들을 신문합니다. 고담의 그림자에는 비밀이 숨겨져 있습니다. 배트맨은 도덕적 딜레마와 씨름합니다. 배트맨은 위험에 시달린다. 배트맨은 위험에 시달린다. 조커의 관기는 질서를 어지럽힌다. 조커의 인사니티 디스러프스 오더. 조커의 인사니티 디스러프스 오더. 조커의 인사니티 디스러프스 오더. 리들러의 수습객기는 단국을 혼란스럽게 합니다. 배트모빌은 시간을 다투며 경주합니다. 배트맨은 시간을 다투며 경주합니다. 고담씨 경찰은 배트맨을 불신합니다. 고담씨 경찰은 배트맨을 불신합니다. 고담씨 경찰은 배트맨을 불신합니다. 펭귄의 깡패들이 거리를 가득 메우고 있습니다. 펭귄의 깡패들이 거리를 가득 메우고 있습니다. 배트맨은 부패의 가면을 벗는다. 오라클은 실시간 데이터를 제공합니다. 오라클은 실시간 데이터를 제공합니다. 고담씨는 위기에 처해 있습니다. 고담씨 경찰은 배트맨을 불신합니다. 캐도머니 선을 넘었습니다. 리들러의 수수께끼는 배트맨의 결의를 시험합니다. 알프레드는 주의와 지혜를 촉구합니다. 배트맨은 자신의 가장 큰 적과 마주하게 됩니다. 나이트윙은 용감하게 전투에 참여합니다. 조커는 혼란을 유쾌하게 조율합니다. 펭귄의 범죄 제국이 무너졌습니다. 고담씨는 배트맨의 힘에 의존합니다. 오라클은 범죄 네트워크를 해킹합니다. 배트 시그널은 고담에 희망을 불러일으킵니다. 배트맨은 도시의 혼란을 헤쳐나갑니다. 배트맨은 도시의 혼란을 헤쳐나갑니다. 캐드먼의 민첩성은 적보다 뛰어납니다. 리들러의 함정이 배트맨에게 도전합니다. 알프레드는 배트맨의 상처를 치료합니다. 알프레드는 배트맨의 상처를 치료합니다. 펭귄의 계획은 예상치 못한 방향으로 흘러갑니다. 고담의 운명이 위태로워졌습니다. 오라클은 범죄 행위를 분석합니다. 배트맨은 내면의 두려움에 직면합니다. 나이트윙 위 충성심은 배트맨을 강화합니다. 배트수트는 격렬한 전투에도 견딜 수 있습니다. 배트맨과 배트맨은 동맹을 맺습니다. 리들러의 동기는 더욱 분명해진다. 조커의 관기가 고담을 감염시킵니다. 펭귄의 탐욕은 범죄 음모를 부채질합니다. 오라클은 전략적 통찰력을 제공합니다. 배트맨은 자신의 그림자와 싸웁니다. 배트맨은 자신의 그림자와 싸웁니다. 그 당시 시민들은 정의를 갈망합니다. 배트맨은 자신의 그림자와 싸웁니다. 배트맨은 임박한 파멸에 맞서 경조합니다. 배트맨의 회복력은 고담시에 영감을 줍니다. 배트맨은 자신의 그림자와 싸웁니다. 도덕적 경계가 있는 캐드먼 장난감 배트맨은 자신의 그림자와 싸웁니다. 리들러의 수수께끼는 폭로로 이어집니다. 알프레드는 배트맨과 지혜를 공유합니다. 펭귄의 몰락은 불가피해집니다. 펭귄의 몰락은 불가피해집니다. 조커의 웃음소리는 혼돈 속에서 메아리 친다. 조커의 웃음소리는 혼돈 속에서 메아리 친다. 오라클은 미스터리를 푸는 데 도움을 줍니다. 오라클은 미스터리를 푸는 데 도움을 줍니다. 배트맨의 망토가 바람에 펄럭입니다. 배트맨의 망토가 바람에 펄럭니다. 배트맨의 망토가 바람에 펄럭니다. 고담시는 보기 드문 평화의 순간을 기념합니다. 배트맨은 희망의 상징을 던집니다. 배트맨은 희생에 직면합니다. 배트맨은 희망의 상징을 던집니다. 배트맨은 희망의 상징을 던집니다. 캣우먼은 달빛이 비치는 옥상에서 춤을 춥니다. 리들러의 계획은 정점에 가까워졌습니다. 리들러의 계획은 정점에 가까워졌습니다. 펭귄의 제국은 완전히 무너졌습니다. 펭귄의 제국은 완전히 무너졌습니다. 조커의 유산은 여전히 고담시를 괴롭힌다. 오라클은 정밀 공격을 조율합니다. 배트맨의 유산은 어둠 속에서 지속됩니다. batman's legacy endures in shadows batman's legacy endures in shadows batman's legacy endures in shadows 고담신은 새로운 희망으로 재건됩니다. gotham rebuilds with newfound hope 캣우먼과 배트맨은 헤어진다 catwoman and batman part ways catwoman and batman part ways catwoman and batman part ways 리들러의 퍼즐은 지속적인 영향력을 남깁니다. riddler's puzzles leave lasting impact riddler's puzzles leave lasting impact riddler's puzzles leave lasting impact 알프레드의 안내가 조용히 울려 퍼진다 alfred's guidance echoes in silence alfred's guidance echoes in silence alfred's guidance echoes in silence 배트맨의 경계는 영원히 계속됩니다. batman's vigil continues eternal batman's vigil continues eternal batman's vigil continues eternal batman's vigil batman's vigil batman's vigil batman's vigil batman's vigil batman's vigil 반복 반복 잊고